जोहार भाई, টাইম বেষ্ট নাই কৰ। যদি গান শুনকে ভাল নাই পাইলা, টাইম বেষ্ট নাই কৰ। যদি কিবা নতুন শিকেক নাই খুজিলা, তো এই ভিডিওটা ও আদমি মান কাৰণে যে মান নতুন কিবা একটা শিকেক খুজেলা। तो चलिए, हम वीडियोটাকে अलग लेवल से स्टार्ट करब। जोहार भाई, फर्स्ट में welcome देना थी A to Z Adivasi YouTube channel में। आज इस वीडियो के टॉपिक होले एकटा गाना के रियलिटी, एकटा गायक के रियलिटी और साथ में आकाश उरांव के डिटेल। तो चलिए, पहले हमने जान लेबो आकाश उरांव के थोड़ा कुछ बात। आकाश उरांव के गाना के रूप कखनो जाति प्रेम गाना, कखनो परंपरा हेराई যোৱা गाना और प्रेम प्रीति के गाना देखे पावल जायला। सेहेले आकाश उरांव के बहुत ভাল লাগে और आकाश उरांव के गाना में 60-70 বছর বয়োজ্যেষ্ঠ আদমি মান জড়িত থাকেলা। সদৌ অসম আদিবাসী ছাত্ৰ সন্থা, যে মান के आशा संगठन बोल के जानल जायला, जहाँ आज प्रदीप नाग जान दे के लड़त रहे, लेकिन प्रदीप नाग हेराई गेले। और এই आशा संगठने जाति কাৰণে काम करत है, जहाँ आज माटी पट्टा पाइक, ST पाइक, कास्ट सर्टिफिकेट पाइक, बागान हाजरा বৃদ্ধি কৰে सरकार संग लड़ते है। जहाँ যোৱা 18 जून 2025 में गुवाहाटी सच्चर में 3 घंटिया धरना कार्यसूची অনুষ্ঠান পাইত रहे। और এই आशा मान के रूपे आकाश उरांव একটা गाना गाहे, दिल छुई जायला। आसाम के आदिवासी ছাত্ৰ সন্থা জিন্দাবাদ, আসাম के আদিবাসী ছাত্ৰ সন্থা জিন্দাবাদ। কৰে ওরা বড় বড় কাজ। तो इकेर full song YouTube में पाई जाबा। और एक सॉन्ग जहाँ 60-70 बछर के आयो बाबा मान जड़ित है, जादूरा में। আজকে দিনা দেখিলে বে মাই কালত যাবে শ্বশুরা, জাদুর দিনা জাদুর খেলিলে মাই মাথা দিনা মাথা খেলিলে, আজকে দিনা রাহিলে বে মাই কালত যাবে শ্বশুরাই। तो वीडियो दीघल नाई करके आकाश उरांव के डिटेल फटाफट बताई लेब। चला, इकेर घर হলে ডিব্ৰুগড় ডিস্ট্রিক্ট টেঙাখাত থকলীয়া পথাৰ গাঁও। যদি ইকেৰ সঙ্গ যোগাযোগ কৰে খুজি বা ইকে প্ৰগ্ৰাম মাৰে খুজি, contact number 6003019305। Contact কৰাই আৰু এনেই উৎপাত লাগাই, অহ সৰি, প্ৰগ্ৰাম মাৰে খাকা, जहाँ आकाश उरांव একেবারে কম খরচ में तोहनी के प्रोग्राम हिलाई देई। और आकाश उरांव के একটা নতুন গানা আসতে है, বগা কাছিয়া। আদুকে আতড়ানে তোর से भेटाई रे, कर्म के लाते मेरा दिल तो लागली रे, हाय हाय ভাদুকের মাহিনা মে তোর से भेटाई। ভাই সাহেব, একটা গানা কিরকম বনাইলা, কিরকম কষ্ট হয়, তহনি মান জানিলা যদি ভিডিওটা হিয়া से স্টপ कर दे। टाइम वेस्ट নাই কর, নিজের কাম में ध्यान दे। একটা गाना कंप्लीट करते ले 20-30 हजार स्टूडियो देखे के खर्चा है, लेकिन फिर स्टूडियो में 5-6 हजार में একটা गाना complete. Contact number. ভাই সাহেব, একটা গানা গাতেলে প্রথমে গানাটাকে পহলে লিখে লাগে, যাকে লিরিক্সার বলে, যে গানাটা লিখে কের পিছে সুর দেখ লাগে, তার পিছে स्टूडियो में म्यूजिक के साथ रिकॉर्डिंग देख লাগে। तो भाई साहब, हमनी मान बहुत मान নাই জানিলা একটা गाना के मेन मालिक जन के লাগে। हमनी बहुत कोई জানিলা একটা गाना के मालिक লাগে बोल के गायक जन के, लेकिन मेन मालिकটা হলে যে লিখেলা, যাকে লিরিক্সার বলে জানা যায়। তো এইটা একটা গায়ক के रियलिटी। लेकिन আকাশ উরাং এই গানটা ওর গান है, তো ই নিজে লিখে, নিজেই কম্পোজ করেছে আর নিজেই গাহে। লালি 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 কইরা ওঠে তোর লালি রে, লালি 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 কইরা, লালি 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 কইরা। तो भाई, गाना सुनले साइकोलॉजी फैक्ट কিছুমান है, সিরিয়াল বাই সিরিয়াল বাতাই দেথি, শুনকে ভাল পাবা। সংগীতকের মেজাজ উন্নত কৰাৰ ক্ষমতা, মানসিক চাপ কমাইলা, একাগ্ৰতা বৃদ্ধি কৰেলা, স্মৃতি শক্তিকে উদ্দীপিত কৰেলা, আনকি আবেগিক প্ৰকাশের একটা রূপ হিসাবে অন্তর্ভুক্ত और গানাকের শব্দ সে কিবা একটা জ্ঞানও পোৱাইলা।